Agitelana, kera ye kera pakri ko na, ye kera pakri ko agi, do mam nu ho ye kera pakri ko le, do ya le pugu ni na, we pakri bo ko do du ya ni na, pada kera pakri ko wana, do we pu dal ko biyo, do pito wani ye kera pu le le na, pu to wana, ta chu wa yi na, kula ye tawa ti le bek lo, do gele na pu wanya klo na, ye na pu wanya mi na pu wani, ye chumun ti ke ni pakri ko ye kera di ba. We minaksa tada kle le khutore ya le tuwa blabu we ari ba tina na pu we da pu no we ko guru ko ko no we ku ba dela paga ne ku no we pa le ne da me kero da ga de ba da ga de ma si bi boksa ma no ne si lak sa du ma no we kiro wa ki pho no we sa ro phe ye ti ro phe bek lo e bek lo ne u ba chu ble ye no ba le sini de jo na sini de jo o du no pa na ku ba ye ka sini de jo ba te ba pa te ge pa te a ge de pa na ku ba ma lo no kuat he bu chu bini no patte pas ni de jitu kuat mu hi ba na patte ni de jone de da we te cha ba de na hu mi mi no we to la jene jene we ne ki yesa mu za la jene yepane ke yepane ke da ne da phe ni nya khane yepane te me su ko pa su ke na ke yo le ba no phe a we ma ta ba cho ba do wi khane we da ba do ke do ke da pa ke wo te le pu ba hu ni kebleti mna ableti ableti la mkotini la pane olam kotini la yemuni ke ra bataka yani ke ra bwa munini pho na ke yepade ma we tiwa yawa na nakine we na hubai glila na we ko dola yemunde yaslani jipani le mata ba chago dani la tchikini ma yepane we da a tiwa yama we pole ba yama na tiwa yama kimi na ke pole ba yakolo me khiti da ba jiro wana ko le ta ba chago hilo ta na kone yojo pene yojo la ne yojo dai tinya na we ba mun kwa kri phone ba mun o ki phule o bu la sre de phu bu la sre de pa la nya ye ge lu dai pa mun no ye kri pa ba mun we o bu la mun ko de ni no ye pa di do ye no o ba mun kwa kri phone ma o ki phule ye khu tinya ye ba da blog le da la yo da pa chu le ba sin de ju no ye na hu ba ye no ta wa kho da na ka sa ya le ti le do ni ye yo ti lo mun ku do ho ko no to yo ti lo de yo ra ga ja le no we ti lo mun ko nya koi kemeng mai mana tat tat ni la betu war de pada nak bunam lo mana minta la ama kemeng ma wa do mana nak hulo ye khu tin ye lo na we ye le on boy te ye le cha la da budan ne da ma lo tat ni ne we khot ra ba we te ra ba hala ta dok so la ta o tok so wa je tir phane mem ni le ye le di kwa we he ra li so si bi e na ti ki thana ke ne ye kira wa ke kuri ba na do ye pai no ye ke khu tin ye ke khu tin ye pa te mi la pa te ya ni tar patte je je ne bu jna wa to la nok cha tam na to nok cha yi ba khu ni la no khu no ye ke khu pha le so sino ye pha ke yo na pa ra him no ta ti kwa la blo khane bu ra bu ra ti pha ne ba ta mu bu ne pu mi pa la ta ti kwa la chu no ye ti kwa chu ma lu ke ne ko la ye pha le so sino he pha le so sino ta ti kwa sa la pa da na ta pu bu ne pa da na ne ti kwa chu ma pa le ti kwa chu pa ne ar ke bu ba ne la pha le so sino pa sa ya ar pe de to no ko la ye nya ye ti kwa chu ye kolo pemi ke phali so sine pokdiwa la ta we asise wa asise wa ta tikwa la tikwa ne asise wa kelala kone we le so sino le so sui de bela wa ra cho de lege da mu no cho de lege da mu do yi lu yi la de ke po wa le no mu na baraka no baraka ni ka no le ai pi de yi mu de bela ni ka ni pi ne me na o bo khere tho de ke ke baraka yi mu ne ke ke ne baraka ni la cho de le de ba ni pa de ba mu ka ni ti ke do cho de le de ba de gare mi ga mi la we but the bahu ta we tate tate lo ao uye bale kolo hibu hibu bo ta khada kem yana we tna kine we ba chola da ga ga no yala yala ta bu da bane jikte ta na to na gna da abara ba ne unna chi bu ya pura ba khri pura ba te ya ba te ya pa yam yana ba te ya mu ta fibu golo jikte ta na gna ya na gna doctor din ta su da na tu ni te ya yo ya na ti doctor na ba mi ba mi wu ne wu lam yana kone padan ni pa hete phi bo phoe na phi bo de na wa ta mi du le mu kho mu mi ba de bo de ba de bo la na te ba ya ma na ke di le di le de na lo ma na lo ra yo wa ata ta kle le chi gi ra na ta na to jo la ti lo mu ku ro ko ta mi ta ro ru ma te de mi le ti ya ke ba ta he ke bu so ba ro ke yo le a ti lo ra mu ku ro ko ro ti lo ta ke le ta ka di ba ti lo ra do ya ti lo ya ya ko le e a do ko ni do ta ka ba tu si da le yo di ma ko le pa na ki ho mi na yichiba no yichiba ksoya atata kuni duma dura le poko duma no
ยอะจะจอดนอตากีคาพูพนแทนอตามาลูคาเลปกบมาลูมาลูเนียคำเนาะเวจะจะคือเลยเกิดว่าคือพอดีว่าคะแนนจะว่าอยู่ว่าอีปุ่นเลยว่าจะคำเนาะคะแนนลิสต์สุดีพับไปปัดดูยังเนาะว่าตัวนี้จอเนาะให้กี่ร้อยบอกก่อนเนาะเราบอกก่อนเนี่ยเวให้กี่ร้อยเนี่ยเวบ้าเกี่ยวให้กี่ร้อยก็หิมเนาะถ้าก็ให้กี่ให้กี่ร้อยเนาะประเด็นนี้เนี่ยบ้านเราอย่างเงินเนี่ยทอดเลยฟลิปเปอร์เลยบ้านเราของมีได้หิมอ่ะกว่าตอนนี้เลจอเนาะเลจอเคียแล้วตักกิโลตัวเล็บปุ้ยมันลุบาลาตัวนี้ดีไม่ดีเนี่ยตัวเล็บมันฮัลโหลนี่บาลาราเซทีเนาะบาลาราเบิร์ดนั่นตัวนี้กิสามีโอ้โหเด็กที่ดีเด็กเว้ยตัวเล็บพูดเนาะวันนี้เซทีบาลาราเซทีมั้งบาลาราเวต้าเซทีเนาะบาลาราเซทีเนี่ยเว้ยไม่บาลาราเนาะบาลาราอยู่บาลาราเนาะอยู่บาลาราเนี่ยอยู่บาลาราแต่ยังพี่เนี่ยจีได้แต่มาเลยสิ่งที่ท้าฟุลูว่าจะเนี่ยนะแบบพี่เนี่ยมั้งวันนี้อยู่บาลาราเป็นใครอยู่เกล้าทุบนะเว้ยไม่บาลาราเดี๋ยวบ้านเราเนี่ยเว่ชอบเลยคุ้มนะชอบชอบเลยคุ้มละแต่ว่าจะต้องปัสสุลุปุซ่าปักเวลินที่เจ้าเลยอ่ะเวลินมีเสียปักโอเล็กเล็กที่ปักเวลูลินเนี่ยหมายเนี่ยโอ้ยหลักที่นี้นะเว่เมื่อไม่จีจำนะไม่เจเนอเรียบ้านเราเจเนมาบ้านเราเจเนบ้านเราเดี๋ยวเอาจะตรงนี้เยอะอีกตัวมั้งนะตะขันเนี่ยมันตั้งแต่อักโกรุมั้งนะเว่จะเรียนรู้นะว่าบ้านเราดันบ้านสักทีเดียวเดี๋ยวนั้นมูลปานพี่พูดเลยเนี่ยคือภาษาคาร์มิฮานะนะแกเตรียมยาโอเตดีเนี่ยนั่นก็เนี่ยช่วงนั้นมีวันนั้นแกเวจะมีหล่อเลยยากเดี๋ยวไรข้อเรียกเดี๋ยวไรก็ได้เลยยากเดี๋ยวไรวันที่เชื่อใจนะนั่นแกยันข้อผมยังได้บุญนะเว้ยเนี่ยแค่หน่อยเว้ยเนี่ยดีวันมาตบล้อพี่เนี่ยตบล้อเนี่ยแกได้ว่าปักทุบดีบ้างแต่นั่นก็เนี่ยยึดยามาแล้วโอเคดีเปล่าเลยโอเคดีเปล่าโอเคอุปกรณ์พวกไอ้เด็กบาลคู่เลยเดี๋ยวบาลอกี้นะเดบเลทีเดโอเคปะเนี่ยนั่นก็เยอะเสียบ้านเนาะนั่นก็ปุ๋ยได้ยังไงจอดูไปจอดูเฟย์มาเนาะนั่นก็ตื้อแค่นี้เนาะเวทีอย่างนี้ก็ใส่มาดีบ้างนั่นก็นับไปอย่าพัดดูมันเนาะนับไปแล้วก็อย่าพัดดูลีนั่นก็เนี่ยปกติมีปลามาคุ้มกว่ามันเนาะนับพอได้แล้วแต่จอดีพันแต่เวทีพันเนี่ยดูแลแค่เลยเนาะเวทีดูแลเลี้ยงหรือหอเดียดูแลรักษาแค่คนละปุ๋ยนี่เดี๋ยวเราก็อย่าบูดเนาะตากระเข้ตั้งแต่พอดูเนาะดูดูแค่หรือยูแค่ยังไงก็แล้วมันเนาะยูดูว่าเลยขี้ขมเนาะยังมูพี่บ้ากว่านะเนี่ยเราอุดรเนี่ยตอนนี้มันเลยเกี่ยวกับคือวุ้นนะไม่เป็นที่วิพากษ์ว่านะแต่ลิบิซ่าเล็กที่เราคิดจะเข้าเนาะวันนี้เนาะยูจอดกันแล้วเนาะยูจอดกันแล้วเนี่ยวันนี้ให้เกี่ยวสิ่งนี้เรายูจอดยูปัดเดียวเลยเกี่ยวสิ่งนี้เลยแต่ว่าสิ่งนี้ไปดูสิ่งนี้นะพอเนี่ยต่อบ้างเนี่ยกูต่อบ้างเสด็จต่อบ้างแต่ละต่อตัดสอดเดียวต่อนอนมีบ้างสิ่งนี้เท่าไหร่นะตอนนี้เนี่ยเคยๆนะเว้ยอุ้มมาเว้ยตุ่นแล้วละอุ้มมาแล้วฝนยังไงอุ้มมาฝนยังไงแต่เย็นเกล้าวัสดุกินอะไรกินต่อตรงนี้เว้ยแม้ตอนตอนสุดนั้นเป็นนับเพื่อเลยวะเนาะเกล้าไอ้เนี่ยแกภาษาหนีรถฝนยังไงบ้างนะเดี๋ยวเนี่ยเกล้าเนี่ยตุ่นตุ่นแกคนละว่ะตุ่นแกคนละว่ะคนละเนี่ยแต่ละคนละนี่เว้ยตะเกียบตะควายนะเลยพูดกินเกล้าว่ะยี่เจ้าเนี่ยเว้ยเคยเนี่ยกอลาต้อมันปุ๋ยแล้ววะนี่สิเนี่ยกอลาต้อกอลาชาเนี่ยปุ๋ยบ้ามันในกินเนี่ยปุ๋ยแล้ววะแต่ปุ๋ยวันยังเสียหรอว่าก็แกตะกอลาว่าช่วงมันกอลาได้ยี่ดอทหงายมาได้เพราะเนี่ยว่าตอนนี้เนี่ยแกเนาะว่าจะรู้เนี่ยว่าจะรู้เลยนะไม่ว่าจะรู้เลยคิดย้อนหลังรู้เลยย้อนหลังว่าความอ้อนเนี่ยรู้เลยอ้าวโน้ดกอลาล้อเนี่ยโน้ดดูนะเด็กกอลาล้อเนี่ยกอลาล้อโมเดลนะกอลาล้อเดี๋ยวเนี่ยผมไม่อ้อนหรอกว่าคิดได้ยืนดูได้ได้คิดว่ามาแต่ตลอดแล้วนะแกตลอดแล้วเนาะเกี่ยวกับอ้อยเนี่ยอย่าอ้อยเลยเนี่ยตัวเราตะบูดับบูดคอนาร์กิลมุขมือเลยเว้ยถ้าเขาเว้ยตัวมันก็จะรอดได้เกียร์ได้จะบัตรก็ตึ้งนิ่งเอาเนาะที่นี่ยันนั่นแล้วก็มีจะก็มีจะต้องสับปิดรูมเนาะนี่บัตรบล็อตคีบบล็อตเตะฟิลบ้างเนาะแต่ตอนแกเราต้องมาลุ้มอ่ะยินดีมาต้องมาลุ้มเนี่ยปุ๋ยได้ดอกปุ๋ยเลยมูชาเนี่ยได้พันอ่ะตอนเลยบอกว่าคอพลูตอนริบซอลเลยชูเตอร์เลยกูเกอร์เลยปุ๋ยได้เลยมูชาเนี่ยได้พันนี่เนาะเนาะตาอ้อนี่ปลอดอะไรปลอดอะดูเตอร์เนาะตาเลยปอได้พันนี่เนาะเนาะจะมีเลยมูเลยก็อ้อก็ว่าอ้อเลยก็มูอ่ะเลยอ้อเลยก็มูตอนเลยคิดชอบเลยเสียก่อนเนาะแล้วคิดที่นี่เนาะแล้วคิดที่นี่เนาะเลยตอนริบซอลกูบ้าตัวเนี่ยล่อหลาได้พันอ่ะล่อหลาจะต่อเมื่อบ้าหรอเกสคุณยังเข้มยันเพื่อดูดาววีตอนลุชีเนี่ยนะว
าสลีไปซ้อมอย่างนั้นแล้วคิดจะที่เนี่ยมึงก็เลยว่าเด็ดเนี่ยแล้วบอมือที่พันอย่างนั้นในมีบาร์เราอยากเด็ดที่ว่าเนี่ยนะพวกเนี่ยธนาคารเนี่ยนะรอดละเลยป่วยที่พันเนี่ยมืออันนี้กลัวซิวตัวต่อที่พันเนาะพวกเนี่ยว่าปลอดสารเนาะเลยดูเจอเลยมือชั้นนี้เนาะในอุตสาหกรรมอะไรกี้บอลทุยบอลเตะตัดเด็กบาบูเขาเลยต่อดมอพวกนี้เนาะพวกนี้เนาะเวตัดเนี่ยมีตัดอื่นเนาะผู้บุรุษเนาะนักเรียนมีเตะผัดควายในยิมเตะชิชอบปอดเลยนักเรียนเตะผู้บุรุษเนาะนั่นเลยตัดปอดเลยเนาะเขาเล่าได้เนาะตีเด็กบ้าเลยตัดเวควาตัดเวมุนตัดมาเขาเกิดชิ้นเนาะตัดเลยเนาะ